าเบิ่งข่าวต่างๆ ที่มันเป็นสารพัดภัยที่เกิดในโลก หรือสารพัดภัยในการเกิด ที่พวกเฮาจะต้องเกิดมาพบพ้อนะ บ่เจอเรื่องหนึ่งก็ต้องเจอเรื่องหนึ่งนะ ในที่สุดคำสอนของพระพุทธเจ้าย่อมเป็นอมตะตลอด คำว่าอัตตาหิ อัตตโน นาโถ เด้อ มันจะเป็นเรื่องความสุข ความยินดี ความพอใจ หรือสวรรค์ ตัวเฮาก็เฮ็ดของเฮาเอง ความทุกข์ ความคับแค้นใจ หรือนรก หรือไปตกในสู่ที่มีสงคราม ก็ตัวเจ้าของเฮ็ดเองนั่นแหละ บ่มีไผดลบันดาลให้ไผได้ บ่มีไผซอยไผได้อีกนะ คำว่าอัตตาหิ อัตตโน นาโถ นี่ แม่นกะเรื่องราวของโลกก็เหมือนกัน เรื่องราวต่างๆ ที่พวกเฮาฮู้เฮาเห็นอยู่เดี๋ยวนี้นะ เวลาเกิดมีเรื่องมีราวขึ้น คนที่บ่มีหัวใจบริสุทธิ์ในการช่วยเหลือแบ่งปันเพื่อนมนุษย์จริงๆ บ่เข้าไปซอยกันเด้ คือเรื่องวัดป่าบ่อน้ำพระอินทร์ คือหลวงตาสิงห์จั่งซี้ ผู้ใดก็ว่าเพิ่นบารมีหลาย บารมีสูง ลูกศิษย์ลูกหาเป็นเจ้าใหญ่นายโต แต่ว่าพอแต่มีเรื่องปุ๊บ เจ้าใหญ่นายโตหายหัวหมด นั่นแหละ บ่มี จึงบอกเตือนทุกคนไว้ว่า เคยเว้ามาเรื่อยๆ พวกเจ้าสิประมวลเหตุการณ์เจ้าของเป็นบ่เด้อ อย่าไปอ้างว่ารู้จักตำรวจ อย่าไปอ้างว่า กูมีพี่น้องเป็นตำรวจ กูมีอ้าย กูมีเอื้อย กูมีตระกูลพ่อแม่ กูมีหมู่เป็นเจ้าใหญ่นายโต อย่าไปอ้างบัดนี้ เห็นบ่ล่ะ เขาบ่ปกป้องพวกเจ้าดอก เขาก็มีครอบครัวของเขา เขาก็ปกป้องประโยชน์เขาพุ้น ลูกของเขา เมียเขา ผัวเขาพุ้น ฮู้จักผู้นั้น ฮู้จักผู้นี้ เชิญ บัดมันมีเรื่องมา เป็นไงล่ะ สุดท้ายแล้วเขาก็ต้องซอยเหลือตัวเขาเอง เห็นบ่ แต่ว่าเฮานี่ยินดีที่สิเข้าร่วม ยินดีที่สิ คือหลวงตาสิน ถ้าต้องการความร่วมมือสามัคคี พึ่งพาซึ่งกันและกัน เฮาบ่ว่าเฮาซอยเด้ เฮาบ่ได้ว่า ถ้าต้องการความช่วยเหลือ บ่ได้ว่าเด้อ ว่าถ้าต้องการการพึ่งพาอาศัยซึ่งกันและกัน บอกมา เฮาสินำกำลังไปได้นะ นั่นแหละ หลวงตาสิน ครูบาทุยหมู่นี้ เขาก็โทรติดต่อกันอยู่เรื่อยๆ อยู่ดอก แต่เพิ่นบ่ทันได้บอกหยังมา เขาเจ้าก็มีความสามารถของเขาเจ้าอยู่ แต่ว่าถ้าต้องการแนวร่วม เฮาพึ่งพาอาศัยกัน เฮาปกปักรักษาซึ่งกันและกัน ให้บอกมา สำหรับบ่อน้ำพระอินทร์ คือเฮานี่ออกปกป้องตลอดอยู่แล้ว บ่ว่าสิเป็นเรื่องพระองค์ใดก็ตามที่มีการกล่าวตู่ใส่ร้าย โดยอาศัยคำว่ากฎหมาย เข้าไปหาเรื่องเพิ่น พระวินัยนี่แน่นหนาคักแล้วล่ะ พระวินัยของพระสงฆ์องค์เจ้าเพิ่นนั่นน่ะ กฎหมายบ่เฮ็ดอิหยังได้เลย ถ้าเลยพระวินัยออกมาแล้ว จั่งเป็นเรื่องของกฎหมาย เพราะว่ามันลื่นความพระพุทธเจ้าแล้ว มันบ่ทำตามพุทธเจ้าแล้ว เลยเป็นเรื่องของกฎหมาย นั่นแหละ หลายคนที่บ่ได้มาศึกษาพระวินัย แล้วก็บ่ได้อยู่ในระเบียบในการฝึกหัดปฏิบัติตน มันบ่ฮู้จักดอก มันก็เว้าไปตามโลกมันนั่นแหละ มันสิฮู้ส่ำใด อันภาษาคนอยู่นำบ้าน ยุ่งยากแต่ครอบครัว ยุ่งยากแต่หาอยู่หากิน ได้ความเห็นแก่ตัวของเจ้าของซื่อๆ แหม มันสิเอาใจจดจ่อมาซอยคนได้จั่งใด แต่ครอบครัวมันก็ซอยบ่ได้อยู่ แค่นั้น นั่นแหละ ทั้งว่า บ่ว่าสิเป็นเรื่องทุกๆ วัดนั่นแหละที่เกิดเป็นปัญหามา โดยเขาอาศัยคำว่ากฎหมาย อาศัยคำว่าผิดนั่นผิดนี่ ซึ่งพระวินัยนั่นแหละ เขาเจ้าลดหย่อนผ่อนผันลงมาตั้งเยอะ คือเรื่องของอาจารย์คึกฤทธิ์จั่งซี้ เขาว่าปกป้องอาจารย์คึกฤทธิ์เด้อ ลูกศิษย์ลูกหา ยอมเอาเข้าไปแลกโลดเนี่ย เขาเจ้าก็เป็นผู้เผยแผ่ธรรมะ คนเผยแผ่ธรรมะมันหายากคักกะด้อ ปกป้องเด้อ ครูบาชัยวัฒน์เด้อ จั่งซี้ เขาก็ออกตัวปกป้องตลอด เพราะว่าเขาคือหนึ่งเดียวกัน เขาบ่ได้ว่าเขาแยกแยะนะ แม่นเรื่องของหลวงตาสินมื้อนี้ก็คือกัน เขาก็ออกตัวเพื่อสิรวมกัน พึ่งพาอาศัยซึ่งกันและกันเด้ บ่ว่าองค์ใดนะ ส่วนพวกกันบ่รู้จักหยัง พวกมหาหรือหมาหั่นนะ พวกหมา ปท 9 มันสิจักโคตรพ่อโคตรแม่มันหยัง มันบ่เคยไปฝึกหัดปฏิบัติไสเด้นั่นนะ บักห่านั่นก็เลย นั่นแหละ มันเคยออกป่าจักเทื่อบ่ บวชเรียนแต่น้อย กินข้าวแลงแกงร้อนมาแต่น้อยส่ำตั๊ว บวชกินข้าวแลงส่ำตั๊ว ใหญ่ขึ้นมา มาเรียน ปท 9 จบ ปท 1 เอา ปีหนึ่ง อย่างต่ำๆ ก็ 9 ปี มันจะออกปฏิบัติอยู่ไส มาเรียนอยู่ 9 ปี แล้วก็มาเรียนอันทางโลกอีก ปริญญงปริญญาทางโลกอีก เป็น 10 เป็น 11 อยู่ มันรุ่นนั้นแหละ มันบ่ไปเด้ มันบ่ไป นั่นแหละ มันจึงบ่ได้เห็นคุณค่าของคำสอน แต่ว่ามันเอาคำสอนในตำรานั่นน่ะ มาคอยจับผิด มาคอย เอิ้นว่าวิจัยและวิจารณ์นะ ประหารพวกเดียวกันเอง แต่ว่าบ่แม่นพวกเดียวกันเองดอก ถ้าเป็นพวกจั่งซั้น บักอันนี้สิสอดแทรกเสือกทุกเรื่องเลย บักห่านี่ บักห่ามึง มึงยังกินข้าวแลงอยู่ บักควาย มึงว่ากูบ่ฮู้ติ เสือกทุกเรื่องหลาย กับเมียมันล่ะ อีนั่นล่ะ อีหน้าใหญ่ๆ โตนๆ จั่งซั้นล่ะ ท่านได้ออกจากฮูเหี่ยวมาได้อยู่ เสือกมาเว้ากับว่า โอ้ย เว้าปานอรหันต์คือว่าล่ะ เอ้ย อีห่าเอ้ย อีอันมะเร็งในกระดูกผุ ทั้งเบาหวาน ทั้งมะเร็ง อีนั่นนะ อีบักหมาหนึ่งก็คือกันนั่นแหละ ยังย้านผีอยู่ มึงสิมาสอนธรรมะแม่มึงแนวใด แม่นบ่ล่ะ อันมันบ่แม่นใบรับประกันเด้ ปท 9 นะ บ่แม่นใบรับประกันเด้ นักธรรมเอก บ่แม่นใบรับประกันว่ามีคุณธรรมเด้ พวกใบปริญญานะ นั่นแหละ ด่าแม่งแบบ ดูเขาอีแตกโบก เพื่อกูสิเงินสะอ่อนเป็นเลย ไม่จักหยัง ตั้งแต่มันบวชมาโดนๆ นานๆ บ่มีทางว่าสิบ่ผิดนั่นนะ แถมซ้ำพวกเรียนซ้ำ กูก็บวชเรียนคือกัน กูก็ฮู้จักคือกันนั่นแหละ นั่นแหละ ระยำคือหยังนี่ตั๊ว บ่ซั้นสิเว้าคือหลวงตาก็ได้เด้ พวกบ่เรียน พวกอันปริยัติธรรมสามัญ พวกทำลายศาสนาน่ะ แม่นความเพิ่นเด้ อีหลีเด้ ก็เรียนส่ำหนึ่งแล้ว ก็ออกไปปฏิบัติมันก็ไคเด้เนาะ อันนี้บ่ นำเอาไปว่าฮอดปริญญาแล้ว บ่มีหยัง ได้รับอันหยังละ ตำแหน่งเข้าไปแล้วก็คอยถากถางเว้าให้ผู้อื่นนะ โอ้ย กูบ่ได้ย้านได้ซ้ำบาป กูลึงละ